পরওয়ারদেগারে আলম বাতাসত্তুনও বেশি শক্তিশালী, পাওয়ারফুল জিনিস অনর সৃষ্টি জগতর মইধ্যে আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে আঁর হনো বন্দা, আঁর হনো বন্দা বনি আদম, আঁর হনো বন্দা মাইয়াফুয়া অক, মরতফুয়া অক, আমি আল্লাহরে রাজি গরিবল্লাই, মাইনষে বাহবা দিবল্লাই নয়, নেককার দিনদার আজি সাব, গাজী সাব, সুই সাব হইবল্লাই নয়, কেবলমাত্র আমি আল্লাহরে রাজি গরিবল্লাই এক্কান ছোড আমল গরিগে, উগ্গুয়া খেজুর আল্লাহর রাস্তার মইধ্যে দান গরিগে, কুটি টিঁয়া নয়, ঘর বাঁধি দিয়ে দে নয়, লক্ষ টিঁয়ার তেরান দিয়ে দে নয়, শুধুমাত্র উগ্গুয়া খেজুর আমি আল্লাহর রাজি গরিবল্লাই যদি দান গরিগে দে অয়, আল্লাহ পাকে ফরমাদ্দে, ওই দান ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লোয়াত্তুনও বেশি, লোয়ার পাওয়ার ফারত্তুনও বেশি, আর সমস্ত পৃথিবীর চাইতে সবচেয়ে বেশি শক্তিশালী অইয়ে দে। অ বন্দা, যে হনো আমল গরিবা, হারে রাজি গরিবল্লাই গরা ফরিবো, হঅ চাই। ইয়ানরে আঁরার ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই আল্লাহর হাঁছে হাঁদি হাঁদি ইয়ান হদ্দে, یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ 3 নম্বর, পরিপূর্ণ ইমানদার অইবল্লাই আমলরে লৌকিকতাত্তুন পাক গরো, মানুষরে দেহানি ইনত্তুন পাক গরি আমল একমাত্র হারে রাজি গরিবল্লাই অওয়া ফরিবো? হবা নাইয়ে? অন্তররে কিয়ত্তুন পাক গরো? মুখরে মিছা হতা গিবত। 3 নম্বর, আমলরে লৌকিকতা। 4 নম্বর, মৌজায় ইশতেশহাদ। چوں شکم را پاک داری از حرام، مرد ایماندار باشی والسلام۔ হদ্দে ফেডরে হারামত্তুন পাক গরো। ফেডরে। আচ্ছা, আঁরা আল্লাহর হাঁছে দোয়া হম গরির নে? হ্যাঁ? দোয়া হম গরির নে বেশ গরির? এগো জানো, নিজেও গরি, মাইনষর লাইও চাই। হুজুর, যে হনো জাগাত, হুজুর, এক্কা দোয়া গরি। এত দোয়া ইন উঅর মিক্কা ন উডের কা? হারন কি হইত ফারন নি? ফেট হারাপ অই গিয়ে দে। কি হারাপ অইয়ে দে? হানা, হানা। ফেডর ভিতর যদি হারাম ঢুইক্কে দে অয়, মানুষ উগ্গা বলে আল্লাহর হাঁছে ফাআরর হান্ডাত বই বই দোয়া গরের দিন, হনো একদিন দুদিন নয়, লাগাতার মাস দোয়া গরাত আছে। দোয়া গরের দে অধরগান। মুসা আলাইহিস সালাম বলে ফত্তিদিন ইন্দি আল্লাহর লয় হতা হইতে যাইবার সমত মানুষ ইবারে দেহে। ইবা এগো দোয়া গরের দে। একদিন হতা শেষ গরি আল্লাহত্তুন ফুছার লর দে, আল্লাহ, আঁই আজিয়া দীর্ঘদিন ইতে দেইর দে উগ্গা অনর বন্দা অসহায়, অনর হাঁছে এনগরি ভিক্ষুকর মতো আত তুলিয়েরে হাঁদের দে। অনে ইবার দোয়ান কবুল কা ন গইত্তো লাইগ্গন? এক্কান দোয়া আজি এক মাস অন গরের দে, অনে কবুল গরর না? কবুল গইল্লে কি অনত্তুন ফুরার দে না? আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর মুসা, أنى يستجاب, আঁই ইবার দোয়া কেনে কবুল গরিয়ুম? مطعمه حرام، ومشربه حرام، وملبسه حرام। আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, আঁই ইবার দোয়া কিভাবে কবুল গরিয়ুম? أنى يستجاب, আঁই ইবার দোয়া কেনে কবুল গরিয়ুম? ইবা হানা হাদ্দে ইনো হারাম, ফান গরেদ্দে ইনো হারাম, হঅর ফিন্দে দে ইনো হারাম, হারাম হানা হাই, হারাম হঅর ফিন্দি, হারাম ফান গরি আমি আল্লাহর হাঁছে যত দোয়া গরিবা গর বন্দা, ওই দোয়া হনোদিন আসমান অতিক্রম গইত্তো নয়। আল্লাহর হাঁছে দোয়া যদি কবুল গরাইতো মনে হইলে হানা হালাল অওয়া ফরিবো, হারাম হানা হাইলে এবাদত তো কবুল ন অইবো দে ন অইবো, দোয়া আল্লাহ কবুল গইত্তো নয়। ঐতিহ্যবাহী আনু ফকিরের দোকান চত্বরে আয়োজিত ইসলামী মহাসম্মেলন বাস্তবায়ন পরিষদের উদ্যোগে আজিয়ার এই আজিমুশ্শান ইসলামী মহাসম্মেলন, সালাতুল আসর তথা আসরর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আজিয়ার মাহফিলত আসরর ফরে মাগরিবর আগর টাইম, দিনর ফেরেশতা যারগই, রাইতর ফেরেশতা আইয়ের। দিনর ফেরেশতা যাইয়েরে সাক্ষী দিবো আল্লাহর হাঁছে, মানুষ উনরে দ্বীনি বৈঠকত ফাইয়্যে। রাইতর ফেরেশতায় লেইবো, আঁই মুত্তর ইতারারে দ্বীনি মজলিসত ফা গিইয়্যে। এইল্যা এক্কান বরকতময় টাইমত বাজারে সাজারে ঘুরাফিরা ন গরি আঁরারে মাহফিল স্থলত বইবল্লা বুলি যে আল্লায় সুযোগ গরি দিয়্যে, আঁরা বেগ্গুন আল্লাহর শুকর আদায় গরি, আলহামদুলিল্লাহ। অনরা প্রত্যেকে জানন, জাইন্নন, আজিয়ার মাহফিলত দেশ বাছা শীর্ষস্থানীয় ওলামায়ে কেরাম অল উপস্থিত অইবো। এখনো অনেকে উপস্থিত অইয়্যে। যে সমস্ত ওলামা হজরাত অলরে দাওয়াত গইজ্জে, আল্লাহ বেগ্গুনরে সহি সালামতে আইবার যাইবার তৌফিক দান গরুক। দেশ ও জাতির কল্যাণ অইদে, মানুষর আমলি ফায়দা অইদে, এইল্যা হতা হইবল্লাই, আঁরারে শুনিয়েরে আমল গরিবল্লাই তৌফিক দান গরুক। অত্র অধিবেশনের মুহতারাম মুআজ্জাজ সম্মানিত সভাপতি, পূর্ব গাটিয়াডাঙ্গা আইনুল উলুম মাদ্রাসার সম্মানিত মুহতামিম, সাতকানিয়া ওলামা পরিষদের সম্মানিত সভাপতি, হেফাজতে ইসলাম বাংলাদেশ সাতকানিয়া উপজেলা শাখার সম্মানিত সভাপতি, সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরতুল আল্লাম আলহাজ হযরত মাওলানা আব্দুল মুবিন সাহেব দামাত বারাকাতুহুম সহ দিগর হযরত ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর সূরায়ে মুমিনুনর উগ্গা আয়াত শরীফ তেলাওয়াত গইল্যি। এই আয়াত ইবাত আল্লাহ পাক রব্বুল আলামিন সমস্ত নবী রসুলগণ ইতারারে ডাহিয়েরে এক্কান জিনিসর নির্দেশ দিয়্যে। পৃথিবীত আল্লায় যত মানুষ বানাইয়্যে, সবচেয়ে দামি মানুষ অইয়্যে দে নবী রসুলগণ। নবী রসুলগণর ফুরা জিন্দেগির 1 সেকেন্ডর মইধ্যে আল্লাহর নাফরমানি নাই। সমস্ত নবী রসুলগণ নবী অইবার আগে যেভাবে নিষ্পাপ, নবী অনর ফরেও নিষ্পাপ। কিয়া? ইতারাত্তু গুনাহ গইত্তো মনে ন হয় দে না? ন। আল্লাহ ইতারারে বানাইতে এন ভাবে বানাইয়্যে দে, নবীয়ে যদি গুনাহ গইল্যে, সগিরা গুনাহ গইল্যে, উম্মতে কুফুরি গুনাহ ন গরিবো না? দ্বীনর খাতিরে আল্লায় সমস্ত নবী রসুলগণ যারা আছে, ইতারারে নিষ্পাপ রাইক্যে, মাসুম রাইক্যে। তইলে যেই জমাআত, যেই দল, যেই আম্বিয়ায়ে কেরামর পবিত্র দল, যিবার যারার জিন্দেগিত হনো প্রকারর গুনাহ নাই, ইতারারে আল্লায় নির্দেশ দেদ্দে, ইয়া আইয়ুহার রুসুল, হে রসুলগণ, কুলু মিনাত তাইয়্যিবাত, হালাল খাও, সালিহা, নেক আমল করো। হানা আগে না আমল আগে? না, বুঝিয়েরে হঅ। কুলু মিনাত তাইয়্যিবাত আগে, ওয়া'মালু সালিহা ফরে। হানাল্লা এদ্দে আমলল্লা কি সম্পর্ক? এত গভীর সম্পর্ক আছে। মানুষর হানা যত হালাল অইবো, আমল তত মজবুত অইবো। মানুষর হানা যত হালাল অইবো, আমল তত আল্লার হাঁছে কবুল অইবো। মানুষর হানা যত হালাল অইবো, মানুষ ইবার বিদ্যা বুদ্ধি স্মরণ শক্তি তত বাড়িবো। মানুষর হানা যত হালাল অইবো, জমিনত বইয়েরে যে হনো দোয়া গইল্লে আল্লায় সাথে সাথে কবুল গরিবো। এতাল্লা আমল কবুল অইবল্লাই, দোয়া কবুল অইবল্লাই পূর্ব শর্ত অইয়্যে দে মানুষ ইবার হানা হালাল অওয়া ফরিবো। হারাম হানা হাইয়েরে যেদিগ্গিন এবাদত গরিগম গরি, যেদিগ্গিন দোয়া গরিগম গরি, আল্লার হাঁছে গ্রহণযোগ্য ন অইবো। শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাইহি জগৎ বিখ্যাত এক আল্লার ওলি। ইবা দুনিয়ার মানুষ অলরে বুঝার দে উয়া, পরিপূর্ণ ইমানদার অইতে মনে হইলে চাইরগান জিনিসরে অপর চাইরগান জিনিসত্তুন পবিত্র গরো। স্লোগান দিয়া ফইত্তো নঅ, গেইট গরা ফইত্তো নঅ, ট্রাক লাগিতো নঅ, ফিরামজানি গরা ফইত্তো নঅ, নির্দ্বিধায়, নির্ভেজাল, অনে পিওর খাঁটি ইমানদারে পরিণত অইবেন। কিছু ছাড়া। শর্ত অইয়্যে দে, চাইরগান জিনিস অপর চাইরগান জিনিসত্তুন পাক গরো, পবিত্র গরো। هر که باشد اهل ایمان ای عزیز، پاک دارد چار چیز از چار چیز. از حسد اول تو دل را پاک دار، خویشتن را بعد از آن مؤمن شمار. پاک دارد کذب از غیبت زبان، تا که ایمانت نیفتد در زیان. پاک گرداری عمل را از ریا، شمع ایمان تو را باشد ضیا. چون شکم را پاک داری از حرام، چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام، مرد ایماندار باشی والسلام. শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাইহি জগৎবাসীরে নসিহত গরেদ্দে, পূর্ণাঙ্গ ইমানদার অইতো চাইলে চাইরগান জিনিস অপর চাইরগান জিনিসত্তুন পাক গরো। নম্বর 1, অন্তররে হিংসাত্তুন পাক গরো। নম্বর 2, মুখরে মিছা হতা এবং গীবতত্তুন পাক গরো। নম্বর 3, আমলরে লৌকিকতা, লোক দেখানো, রিয়াত্তুন পাক গরো। নম্বর 4, ফেডরে হারামত্তুন পাক গরো। উগ্গা মানুষ স্বয়ং সম্পূর্ণ পরিপূর্ণ ইমানদার অইবল্লাই হউয়ান জিনিস হউয়ান জিনিসত্তুন পাক গইত্তো হইয়্যে দে? চাইরগান জিনিস হউয়ান জিনিসত্তুন? চাইরগান জিনিসত্তুন। চাই এবার হন চাই, 1 নম্বর, দিলরে কিয়ত্তুন পাক গইত্তো হইয়্যে দে? হিংসা। হ বাপ, দিলরে কিয়ত্তুন পাক গরা ফরিবো? হিংসা চিনন না? হদে হিংসা আরি, হিংসা মানে হিংসা নঅ। ইয়ানর এক্কান তারিফ নঅ নে? হিংসা হারে হয়? হনকিয়ার উন্নতি তরক্কি সাধন গইত্তে দেইলে, এডে ভিতরে জ্বলন। এবং ইবার নিয়ামত ইয়ান ধ্বংস কামনা গরি, নিজর হাঁছে আইবার আকাঙ্ক্ষা গরন, তার নাম হিংসা, তার নাম হিংসা। হম আজ হম নিজর হাঁছে ন আইলেও ইতাত্তু যগ্গই। এত মানুষ মাইর হাই বাজি, ইতে এক্কা মাইর ন হায় নে, ইতে এক্কা হওয়ার তাহা দিয়ে। এত মানুষর বোট ডুবি যাগই, ইতারগান এক্কা ন ডুবে নে? এই দিলর ভিতর অপর ভাইয়র নিয়ামত, তরক্কি, উন্নতি দেইয়েরে, ইয়ান ধ্বংস অই যগ্গই, ইতাত্তু নষ্ট অই যগ্গই, যগ্গই, এইল্লা এক্কান ধারণা আইয়ন, ইয়ানর নাম হিংসা। হিংসা গইল্লে কি লাভ? লাভ আছে না ক্ষতি আছে দে? কি ক্ষতি? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, إياك والحسد, ও আমার উম্মত, হিংসাত্তুন বাঁচো, হিংসাত্তুন বাঁচো, হিংসা ন গরিগিয়ো। অপর ভাইয়র উন্নতি তরক্কি দেইলে অনে ইন ধ্বংস কামনা ন গরিগিয়ন, হিংসা ন গরিগিয়ো। কিয়া? হিংসা গইল্লে কেন অইবো দে? আল্লার পয়গম্বরে বয়ান ফরমার, হদ্দে ফুয়ানা লাহরির মইধ্যে আগুন ধরাই দিলে, আগুনে যেভাবে লাহরি ধ্বংস গরি ফেলাই, লাহরিরে যেভাবে জ্বালাইয়েরে ছাই বানাই ফেলাই, আঁই যত এবাদত গরিগম গরি, নামাজ ফরির, তাহাজ্জুদ ফরির, রোজা তাহির, তেলাওয়াত গরির, এশরাক, চাশত, আওয়াবিন, আজারি তসবি লইয়েরে আতত্তু ন ফেলাইর, ইন বেগ্গিন আমল আপনা জাগাত ঠিক আছে, ইন গরির, কিন্তু আঁর দিলত যদি আরেকজনর বেফারে হিংসা তাহে দে অয়, আরেকজনর উন্নতি তরক্কি যদি আঁত্তুন বরদাস্ত ন অয় দে অয়, তইলে পয়গম্বরে ফরমাদ্দে, যেইল্লা নাকি ফুয়ানা লাহরিত আগুন ধরাই দিলে আগুনে লাহরিরে ছাই বানাই ফেলাই, উম্মত যত আমল গরিবা গরো, আল্লার পয়গম্বরে বয়ান ফরমার, দিলর ভিতর যদি হিংসা তাহে দে অয়, হদ্দে সমস্ত নেক আমল বেগ্গিনরে হিংসায় জ্বালাইয়েরে ছাই বানাই দিবো, নাউজুবিল্লাহ। هر که باشد اهل ایمان ای عزیز، پاک دارد چار چیز از چار چیز، از حسد اول تو دل را پاک دار، خویشتن را بعد از آن مؤمن شمار. এতল্লা 1 নম্বর, দিলরে কিয়ত্তুন ফাক গরা ফরিবো হই দেবো? হিংসা জায়েজ আছে না? নাই। আর উগ্গা আছে দে গিবতা, ইবা জায়েজ আছে। হয়তো গিবতা মানে কি? হনিকিয়র এক্কান নিয়ামত উন্নতি দেইক্কন অনে, সফলতা দেইক্কন, দেইয়েরে এন ন হনিয়া। মরা ফুয়া ইতা রইবা না জিন্দি ইন্দি? সরকারি চঁরিত ইতা রইবা? হ্যাঁ? তারফরে মাইনষে বেগ্গুনে মহব্বত গরের দে ইতা রইবা রে? আঁরে গরি ন ফারে, আঁরে দি ন ফারে, মানে এইল্লা ন হইয়েরে এন হন। একজনর উন্নতি, তরক্কি, সফলতা দেইয়েরে আল্লার হাঁছে দোয়া গরন, আল্লাহ, অনত্তু তো দিলে ন ফুরায়, অমুকরে যেইল্লা নিয়ামত অনে দিয়ন, ফাইল্লে ইতারে আরো বাড়াই দো, অসুবিধা নাই, কিন্তু এইল্লা নিয়ামত অনে আঁরেও দান গরন না। এক্কা গরি বেশ কম অইলে সয়া আমল টিকের, এক্কা গরি বেশ কম অইলে আমল যারগই, এক্কা গরি বেশ কম অইলে আমল টিকের। শুধু মানসিকতার বেশ কম, মানসিকতা পরিবর্তন গরো। আরেকজনর উন্নতি, তরক্কি, সফলতা দেই, ও মারা মা, ইতারে ইন যাইগই ন ফারে, আঁরে ডাই ন ফারে, ইবা কি? হিংসা। ওহো। আরেকজনর উন্নতি সফলতা দেইয়েরে ইনর ধ্বংস কামনা গরন, ইন ইতাত্তু যগ্গই। ইবা কি? হিংসা। ইন ইতাত্তু থক, আল্লাহ ইতারে আরো দক, ও আল্লাহ, এইল্লা আঁরেও দান গরন। ইবা কি? গিবতা। ইবা কি আছে? জায়েজ আছে। এতল্লা আঁরা হিংসা ন গরিগিয়ম, গিবতা গরিগিয়ম। গিবতা মানি আরেকজনর উন্নতি সফলতা দেইয়েরে আল্লার হাঁছে দোয়া গরিগিয়ম দে আল্লায় যেন আঁরেও এই সফলতা দান গরে। আল্লাহ বেগ্গুনরে তৌফিক দক, আমিন হও। তইলে পরিপূর্ণ ইমানদার অইবল্লাই চাইরগান জিনিসরে অপর চাইরগান জিনিসত্তুন পবিত্র রাইতে হইয়ে দে। এডে 1 নম্বর হইলাম দে অন্তররে কিয়ত্তুন পবিত্র রাআ ফরিবো দে? হিংসাত্তুন। 2 নম্বর, হদ্দে জুবানরে মিছা হতা এবং গিবতত্তুন পাক গরো। কিয়ত্তুন? মিছা হতা, হতা হতা মিছা হতা, হতা হতা একদিনে 100 হতা হইলে, এডে প্রায় 99 মিছা হতা হইর আঁরা। ব্যবসায়ী ভাই অল যারা ব্যবসা গরে, ইতারা মানে হতায় হতায় আল্লার কসম হইদ্দে, এরে তো মিছা হতা হয় দে হয়, শপথ দে গরে, মিছা শপথ। আল্লার কসম হইদ্দে, এদুন টিঁয়া কিনা দে, ইন লাভ ছাড়া বেচি ফেলাইদ্দে, উজুর দে, দোয়া গরি গিয়ো। এন হয়। অথচ হাদিস শরীফর মধ্যে আছে দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: التجار يحشرون يوم القيامة فجارا إلا من اتقى وبر وصدق، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ময়দানে মাহশরর মইধ্যে ব্যবসায়ী অল যারা আছে, যারা ব্যবসার মইধ্যে মিছা হতা হয়, মানুষ অলরে ঠকায়, মানুষ অলর লাই ধুকাবাজি গরে, মিছা হতা হই হইয়েরে, মিছা শপথ গরি গরিয়েরে পণ্য বিক্রি গরে, দুই নম্বররে এক নম্বর হই হইয়েরে মানুষ অলরে ঠকায়। এইল্লা যারা নাকি মিছা হতা হই হইয়েরে ব্যবসা বাণিজ্য গরে, আল্লার পয়গাম্বরে বয়ান ফরমার, ময়দানে মাহশরর মইধ্যে আল্লায় তারারে বদকার অলর কাতারর মইধ্যে দাঁড় গরাইবো, নাউজুবিল্লাহ। তইলে বুঝা যাদ্দে সইত্য হতা, মুখ দিয়েরে হতা হইলে সইত্য হইবেন, আর সইত্য হতা ন জানিলে চুপ মারি থাইবে। চুপ মারি থাহন ইয়ান এক্কান এবাদত। চুপ মারি থাইলে হনো গুনা নাই। মানুষরে আঁসাইবার লাই, মানুষ অলে এক্কা বাহবা দিবার লাই, চার দোয়ানত বইস্যি দে এডে, এক হাজার মিছা হতা হঅত আছে। মিছা হতা হঅন, ইয়ান হনোদিন ইমানদারর বৈশিষ্ট্য অই ন ফারে। ইমানদারে মিছা হতা হয় ন। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন হিজরত গরি মদিনা শরীফ যারগই, হত্তুন? মক্কা শরীফত্তুন মদিনা শরীফ যারগই, যাইবার সতি ফথত কাফের উগ্গুয়া তলোয়ার এক্কান লইয়েরে আইস্যে। আইয়েরে, এডে ফোঁয়ারে আবু বকর সিদ্দিকও আছে, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও আছে। তো আবু বকরত্তুন ফুছার লদ্দে, "من هذا الرجل؟" ও আবু বকর, তোঁয়ারে তো আঁই চিনির, তোঁয়ার সাম্মে আঁডেদ্দে মানুষ ইবা ন চিনির দে, ইবা হন? এহন আবু বকর সিদ্দিকে কি হইবো? যদি হয় দে ইবা আঁরার রসুল, এন হইলে, তইলে কাফের ইতে তলোয়ার দি রসুলরে আক্রমণ গরিবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা ন অইবো? আবু বকর সিদ্দিকে রসুলরে চিনে নে ন চিনে? কেন চিনে বা? যেন গরি চিনে ফারে, এন গরি চিনে দে না নে? আল্লাহ, আল্লাহ। সর্বপ্রথম মক্কা নগরীর মইধ্যে হনো কিয়ায় কলমা গ্রহণ ন গরে। ফুরুষ অলর ভিতর সর্বপ্রথম কলমা গ্রহণ গরিগ্যে দে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই বাজি গেলাম। সইত্য হতা হইলে নবী বিফদত ফরি যারগই, মিছা হতা কেনগরি হইয়ুম? তহন কাফেরে যে প্রশ্ন গরিগ্যে, "من هذا الرجل؟" ইবা হন মানুষ? আবু বকর সিদ্দিকে এমন উগ্গুয়া উত্তর দিয়ে, এমন উগ্গুয়া জওয়াব দিয়ে, মিছা হতা ন অই, কাফেরও বুঝ ফাই গেইয়ই, আল্লার পয়গাম্বরও আক্রমণত্তুন বাঁচি গেইয়ই। ইবারে আঁরার দেশত হয় দে আফও মরি গেইয়ই, লাডিও ন ভাঙে। আফও মরি গেইয়ই, লাডিও ন ভাঙে। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ওই কাফের ইবারে জওয়াব দের, হদ্দে, "هذا رجل يهديني السبيل." ও কাফের, ইবা অইয়্যে দে এমন একজন ব্যক্তি, যিবায় আঁরে রাস্তা দেহায়, যিবায় আঁরে ফথ দেহায়। কাফেরগে মনে গরিগ্যে দে মক্কা শরীফর ফথ ন চিনের দে এতল্লাই দেহার। আবু বকর সিদ্দিকে হদ্দে, নয়, নয়, ইবা আঁরে ফথ দেহায় মানি দুনিয়ার ফথ দেহায় দে নয়, জন্নাতুল ফেরদৌসর ফথ দেহায় দে। সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ صدیق تیرے نام سے اسلام رہے گا۔ ইমানদারে মিছা হতা হই ন ফারে। ইমানদারে। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার, আয়াতুম মিন আয়াতিল্লাহ, কাসিমুল উলুমি ওয়াল খায়রাত, হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি। ইংরেজর মিলিটারিয়ে তোয়ার, পুলিশে, মিলিটারি হ। ইয়ে মিলিটারি চলেদ্দে না নে? হ না? মিলিটারি তোয়াদ্দে হারে? কাসেম নানুতবীরে। এহন ইবা সিধা সিধা, সাদা সিধা ফেরেশ হাইয়ে দে, আঁরার ফটিয়ার বোয়ালি সাব হুজুর তারা যেইল্লা এইল্লা কেউ, ই দুনিয়ার মাইনষে দেইলে মৌলবি উদ্দা ন হইবো, আল্লামা হইবো দূরর হতা। ভাইগ্য বেশি ভালা দে ইতারারে মিডিয়ায় ন ফায়। আর নইলে মৌলবি উদ্দা ন হইতো দে। যেই মিডিয়ায় আঁরারে আল্লামা হর, এডে কাসেম নানুতবীরে কি হোয়া ফরিবো? আর আঁরারে আল্লামা হইলে আঁরা গুস্সা ন অইতে, আঁরা ইবা তাবিল গরি দে আলিফ দি। আযাবুন আলিমত্তুন আল্লামা হইলে অসুবিধা নাই। হাকিকত। কাসেম নানুতবী হত বড় আলেম, চলাফিরা গরে দে সাদা সিধা, লুঙ্গি এক্কান ফিঁদনত আর এক্কান হাঁদত। আঁরা তো রুমাল লইয়্যি, কাসেম নানুতবী লুঙ্গি লইয়্যে দে হাঁদত। কিয়ে ন চিনে? এইল্লা চলাফিরা গইজ্জে দে। এ জমানার মাইনষে মানিবো না? রং বিরঙর লাল লাল ফুলর উঅরদি আরো কি উগ্গুয়া শীতকাইল্লা জাফাই দে, কুবা মুবা ইনর দৌর চলের দে। এডে লুঙ্গি হাঁদত লই দে মানুষ উনর হতা হইলে গম লাগে না? مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি ইংরেজর পুলিশ অলে তোয়ার, ন চিনের। আর ইবা চিনে দে এইল্লা গরি ন চলে দে। বাজারদি আঁডি যাইবার সতি বলে মাইনষে ফুতার দাম ফুছার লইতো দে, আতিক্কা ফুতা বিয়ারি নেল্লা আইতো দে। আঁরার লোহাগাড়া উগ্গুয়া আছিল, ফুতা মৌলবি ডাইতে, এন্তেকাল অইয়্যে হযরত মদনী রহমতুল্লাহ আলাইহির খলিফা মাওলানা আব্দুল হালিম ইসলামাবাদী। আঁরার বুখারী সাব তারার দোস্ত। বাড়ি আনোয়ারা, হিজরত গরি ওডে ফদুয়া তিয়ারি গিলর এডে থাইতো। মাইনষে ইবারে এলাকার মাইনষে চিনে দে ফুতা মৌলবি হিসাবে। কিন্তু আসল মানুষ অইয়্যে দে চাকচইক্যা রং বং ঢং ইনর মইধ্যে হনো কিছু নাই। ইন এনে চোখ খুশি অয়, হান খুশি অয় দে। কাসেম নানুতবী এত বড় আলেম, এত বড় মুনাজের। বাজারদি আঁডিবার সতি মাইনষে ফুছার লয় দে, হাক্কু আজিয়া ফুতা কি দর চলে? হদ্দে আঁই কেনা যাই, এন হইতো দে। এ, তুই আঁরে চিনস না, আঁই দেওবন্দ মাদ্রাসার মুহতামিম, আঁরে কেন ফুতার দর ফুছার লইলি দে, বাঁতে চোয়ার মারি গিয়ুম, নেহি। শিয়া অলল্লা মুনাজারা অইয়্যে কাসেম নানুতবীর লাই। মুনাজারাত জিত্তে দে কাসেম নানুতবী। ইবারে ফুলর মালা দিবল্লা তোয়ার, ইবা স্টেজর ফিছদি নেলিয়েরে বিল বাই আঁডি যারগই। এহন যাইবার সতি ফঁথত ফরিগিয়ে দে মসইদ এক্কান, মগরিবর নামাজর টাইম অইয়্যে দে। মাইনষে হদ্দে কি ওয়া? ও বুড়া মিয়া, তুঁই মৌলবি নে? ন চিনের দে। হদ্দে মাইনষে হয়। মাইনষে মগরিব নমাজ ফরাইত ফারিবা না? হদ্দে ইনশাআল্লাহ ফারিগিয়ুম। সাব ফরো। মগরিব নমাজ ফরাই দে, হদ্দে তোঁয়ারার ইমাম সাব ফডে? তুঁই ন জানো? আজিয়া দেওবন্দর বড় হুজুরল্লা শিয়া অলল্লা মুনাজারাত দে ইমাম সাব হেডে গেইয়্যে দে। ইবা বড় হুজুর ইয়া। হদ্দে তইলে আঁরারে মগরিব নমাজ ফরাই দিয়ো। ইবা এডে মগরিব নমাজ ফরাদ্দে এডে, ফইলা রাহাতত যিবা ফরিগিয়ে সুরা, দ্বিতীয় রাহাতত উগ্গুয়া কুল আউযু বিরাব্বিন নাস ফইলা রাহাতত ফরি ফেলাইয়্যে, দ্বিতীয় রাহাতত ইবা ফরি ফেলাইয়্যে। নমাজ ফরি মাইনষে ফুডাফুডি গরের। একজনে হদ্দে আঁই 21 দিন বাদে নমাজ ফইত্তো আইস্যি দে, মৌলবি আঁর নমাজ হাই দিয়্যে না। হ কেন? তুঁই ও দুই রাহাতর মইধ্যে সুরা উগ্গুয়া কা ফরিগিয়ো? হদ্দে অই যাইবো। তুঁই হইলে ন অইবো, দেওবন্দ মাদ্রাসার মুহতামিম সাবত্তু হোয়া ফরিবো। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، وہی ہے اہلِ دلبر، وہی اللہ کا بندہ۔ وہی ہے اہلِ دلبر، وہی اللہ کا بندہ، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے، کہ جس کے ہر نفس سے یا محمد کی صدا نکلے۔ হদ্দে তোঁয়ারা ফুসার লইলে ফরে ফুসার লই, আঁই যাইর গই। গেইয়ই। ইমাম সাব আইস্যে। ও, অনে দেরি কে গরি গিয়ো? হয়, তোঁয়ারা নোয়াজ ফরি গিয়ো না? হডিয়র বুড়া উগ্গুয়ারে তাই ফরাইয়্যে নি, কিন্তু বেকওয়াইশ অই গিয়ে, হদ্দে কি? হদ্দে ইবা দুনো রহাতে সুরা উগ্গুয়া মারি গিয়ে দে। ও মারে, তো আঁই তো ন জানি মসলা কেন অইবো। হদ্দে আঁরা হইয়্যি তো ইবারে, দেওবন্দ মাদ্রাসার বড় হুজুরত্তু ফুসার লই, যদি ন অয় হইলে নোয়াজ, ইবার বিচার অইবো। হয় তইলে চলো আঁরা বেগ্গুন যাই। আল্লাহু আকবার, যাইয়েরে দেহেদ্দে, ওই গত হালিয়া নোয়াজ ফরাইয়্যে দে বুড়া ইবা দেওবন্দ মাদ্রাসার বড় হুজুর। সুবহানাল্লাহ। এইল্যা সাদাসিধা মানুষ। বোয়ালি চঅন না। ইন এ জমানার ফোয়ালে বিশ্বাস গরিবো না, মানিবো না। ওদিন কি? কুবা 1000 টিক্কা হঅ, উঅরদি কুটগা দিয়ে দে, ডাইরেক্ট লাল টুটিক্কা। ওয়াজত আইবার আগেদি ডাইরেক্ট মাইয়াফোয়ার নান, ইন কি হয় দে? এডে আইয়েরে তুই কাসেম নানুতবির হতা হইলে ইন গম লাগে। আঁরার মওজু ইবা। যেতদিন ফইয্যন্ত এই মুরব্বি অলর উসলুব তরিকা, এই নাহাজ পদ্ধতির উঅর থাইবো, সাহাবায়ে কেরামর মতো, আসারে সাহাবা, হযরত উমরর মতো এত বড় রাষ্ট্রনায়ক, 22 লক্ষ বর্গমাইল পৃথিবীর শাসক, গার মইধ্যে কুত্তা গাত দিয়ে দে তালিওয়ালা। এই নমুনা ইবার উঅর চলিবো দে। প্রতিষ্ঠিত অইবো দে ইতারা ইনশাআল্লাহ, যেইল্লা আফগানত অইয়্যে। ইনশাআল্লাহ আজিজ। বেশি মডেলিং বালা ন। পুলিশে আইয়েরে তুয়াইদ্দে ন ফারুয়া, তুই কাসেম নানুতবিত্তু যাইয়েরে ফুসার লদ্দে। এই বুড়া মিয়া, ইধর আইয়ে। মানে এই বুড়া কিয়া এন হইয়্যে দে। ইবা বলে গেইয়্যে এন গরি। کیا آپ مولانا قاسم نانوتوی کو پہچانتے ہو؟ কাসেম নানুতবিরে চিনো না? এন হইয়্যে। ইবা কেন হইবো? মিছা হতা হইত ফারের না, নবীর আশেকে মিছা হতা হয় না? ন মাতের। তো কেন ইবা এহন গরিবো কি? হদ্দে বাঁচা তো ফরের। মিছা হতা হইত ন ফারের, হাছা হতা হইলে বাঁচি যার গই। তো ইবা জাগা যিয়ানত থিয়াত আছিল, ইয়ত্তু বলে তিন চাইর কদম ফিছে যাই হদ্দে, مولانا قاسم نانوتوی جس کو آپ تلاش کر رہے ہیں، وہ تو کچھ دیر پہلے یہاں تھا۔ তোঁয়ারা যিবারে তুয়র মলই, ইবা কিছুক্ষণ আগে ইয়ত আছিল ইয়া। মিছা হতা হইয়্যে দে? হ্যাঁ? তো পুলিশে অলে মনে গরি কি দে? কিছুক্ষণ মানে হমত 20 মিনিট অইবো ফান লার। আঁরা আইয়্যি দে ইয়ান হবর ফাইয়ার, গোয়েন্দা হবর দিয়ার হনো গেলগই নি? উশিল মারি মারি বেগ্গুন গেইয়্যই, কাসেম নানুতবি সত্তা মসজিদত ঢুকি শুকুরিয়ার নমাজর নিয়ত বাঁধি ফেলাইয়্যে। সুবহানাল্লাহ। এতল্লা ইমানদারে হনোদিন কি ন হয়? মিছা হতা ন হয়। মিছা হতাত্তুন, গিবতত্তুন, ইন আলাদা উগ্গুয়া উগ্গুয়া বিষয়, ইক্কেল তফসিলত ন যাইর। যারা জুবানরে পাক রাইত ফারে, উন কি নরমাল ইমানদার নাকি খাঁটি ইমানদার? খাঁটি ইমানদার। 3 নম্বর, আমলরে যারা রিয়া, লৌকিকতা, মুসলমানে ইমানদারে যত আমল গরিবো, হারে রাজি গরিবল্লাই গরিবো দে? আল্লারে রাজি গরিবল্লাই। ইয়ানর অপর নাম অইয়্যে দে এখলাস, ইয়ানর অপর নাম এখলাস। এই এখলাসর শক্তি হদ্দুর, এক হাদিসর মইধ্যে আছে, لما خلق الله الأرض, যেঁত্তে আল্লাহ তাআলায় জবিন সৃষ্টি গরিগিয়ে, وجعلت تميد, জবিন ইয়ান লরের। فخلق الله الجبال, আল্লায় ফাআররে সৃষ্টি গরিগিয়ে। ফাআর সৃষ্টি গরি যেঁত্তে জবিনত গাড়ি দিয়ে, জবিন একেবারে স্থিতিশীলতা লাভ গরিগিয়ে। তহন ফেরেশতা অলে বেগ্গুন আশ্চর্য গরি হদ্দে, فقالت الملائكة يا رب هل من خلقك شيء أشد من الجبال؟ ও আল্লাহ, পৃথিবী অনে বানানোর ফরে, পৃথিবী অনে বানানোর ফরে যে পৃথিবী কিয়র টলমল গরের, ফাআর সৃষ্টি গরনর সাথে সাথে এই পৃথিবীয়ে স্থিতিশীলতা লাভ গরিগিয়ে, ফাআরত্তুন বেশি পাওয়ারফুল, শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে الحديد, লুয়া, লুয়ার শক্তি ফাআরত্তুনও বেশি। কিয়া, ফাআর যত শক্তিশালী অউক, লুয়া দি যাইয়েরে কুদল দি, ফোঁয়ারা দি, হাডি হাডিয়েরে ফাআর উদ্দা হাডি ফেলার নে ন হাডের? তইলে ফাআরত্তুন বারা শক্তিশালী হন? লুয়া। ফেরেশতা অলে হদ্দে, هل من خلقك شيء أشد من الحديد؟ লুয়াত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم، النار। আগুন। লুয়াত্তুন বারা বেশি শক্তিশালী কি? কিয়ল্লা, লুয়া ইন আগুনত দিলে কি অই যাগই? অরাই যাগই। ফেরেশতা অলে হদ্দে, يا رب، هل من خلقك شيء أشد من النار؟ আগুনত্তুন বেশি পাওয়ারফুল, শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে الماء, ফানি। ফেরেশতা অলে হদ্দে, هل من خلقك شيء أشد من الماء؟ ফানিত্তুন বেশি শক্তিশালী জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم, অবশ্যই আছে। কি? الريح, বাতাস। এবার ফেরেশতা অলে মূল মওজে ইস্তিশহাদত আইয়ের। ফেরেশতা অলে কি হঅর? হদ্দে هل من خلقك شيء أشد من الريح؟ পরওয়ারদেগারে আলম, বাতাসত্তুনও বেশি শক্তিশালী, পাওয়ারফুল জিনিস অনর সৃষ্টি জগতর মইধ্যে আর আছে না? فقال الله عز وجل: نعم। আল্লাহ হদ্দে অবশ্যই আছে। হদ্দে কি? হদ্দে আঁর হনো বন্দা, আঁর হনো বন্দা বনি আদম, আঁর হনো বন্দা মাইয়াফুয়া অউক, মরতফুয়া অউক, আমি আল্লাহরে রাজি গরিবল্লাই, মাইনষে বাহবা দিবল্লাই নয়, নেককার দিনদার আজি সাব, গাজী সাব, সুই সাব হইবল্লাই নয়, কেবলমাত্র আমি আল্লাহরে রাজি গরিবল্লাই এক্কান ছোড আমল গরিগ্যে, উগ্গুয়া খেজুর আল্লাহর রাস্তার মইধ্যে দান গরিগ্যে, কুটি টিঁয়া নয়, ঘর বাঁধি দিয়ে দে নয়, লক্ষ টিঁয়ার তেরান দিয়ে দে নয়, শুধুমাত্র উগ্গুয়া খেজুর আমি আল্লাহর রাজি গরিবল্লাই যদি দান গরিগ্যে দে অয়, আল্লাহ পাকে ফরমাদ্দে, ওই দান ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাআরত্তুনও বেশি, আর সমস্ত পৃথিবীর চাইতে সবচেয়ে বেশি শক্তিশালী অইয়ে দে। অ বন্দা, যে হনো আমল গরিবা, হারে রাজি গরিবল্লাই গরা ফরিবো, হঅ চাই। ইয়ানরে আঁরার ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই আল্লাহর হাঁছে হাঁদি হাঁদি ইয়ান হদ্দে, یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ 3 নম্বর, পরিপূর্ণ ইমানদার অইবল্লাই আমলরে লৌকিকতাত্তুন পাক গরো, মানুষরে দেহানি ইনত্তুন পাক গরি আমল একমাত্র হারে রাজি গরিবল্লাই অওয়া ফরিবো? হবা নাইয়ে? অন্তররে কিয়ত্তুন পাক গরো? মুখরে মিছা হতা গিবত। 3 নম্বর, আমলরে লৌকিকতা। 4 নম্বর, মওজে ইস্তিশহাদ। چوں شکم را پاک داری از حرام، مرد ایماندار باشی والسلام۔ হদ্দে ফেডরে হারামত্তুন পাক গরো। ফেডরে। আচ্ছা, আঁরা আল্লাহর হাঁছে দোয়া হম গরির নে? হ্যাঁ? দোয়া হম গরির নে বেশ গরির? এগো জানো, নিজেও গরি, মাইনষল্লাইও চাই। হুজুর, যে হনো জাগাত, হুজুর, এক্কা দোয়া গরি। এত দোয়া ইন উঅর মিক্কা ন উডের কা? হারন কি হইত ফারন নি? ফেট হারাফ অই গিয়ে দে। কি হারাফ অইয়ে দে? হানা, হানা। ফেডর ভিতর যদি হারাম ঢুইক্কে দে অয়, মানুষ উগ্গুয়া বলে আল্লাহর হাঁছে ফাআরর হান্ডাত বই বই দোয়া গরের দিন, হনো একদিন দুদিন নয়, লাগাতার মাস দোয়া গরাত আছে। দোয়া গরের দে অদর গান। মুসা আলাইহিস সালাম বলে ফত্তিদিন ইন্দি আল্লাহর হতা হইতে যাইবো, শুধু মানুষ ইবারে দেহে। ইবা এগো দোয়া গরের দে। একদিন হতা শেষ গরি আল্লাহত্তুন ফুছার লর দে, আল্লাহ, আঁই আজিয়া দীর্ঘদিন ইতে দেইর দে, উগ্গুয়া অনর বন্দা অসহায়। অনর হাছে এনগরি ভিক্ষুকর মতো আত তুলিয়েরে হাঁদের দে। অনে ইবার দোয়ান কবুল কেন ন গইত্তো লাইগ্গন? এক্কান দোয়া আজি এক মাস উয়ান গরের দে অনে কবুল গরন না। কবুল গইল্লে কি অনত্তুন ফুরার দে না? আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর মুসা, أنى يستجاب, আঁই ইবার দোয়া কেনে কবুল গরিয়ুম? مطعمه حرام، ومشربه حرام، وملبسه حرام. আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, আঁই ইবার দোয়া কিভাবে কবুল গরিয়ুম? أنى يستجاب, আঁই ইবার দোয়া কেনে কবুল গরিয়ুম? ইবা হানা হাদ্দে ইনও হারাম, ফান গরেদ্দে ইনও হারাম, হঅর ফিন্দে দে ইনও হারাম। হারাম হানা হাই, হারাম হঅর ফিঁদি, হারাম ফান গরি আমি আল্লাহর হাছে যত দোয়া গরিবা গর বন্দা, ওই দোয়া হনদিন আসমান অতিক্রম গইত্তো নয়। আল্লাহর হাছে দোয়া যদি কবুল গরাইতো মনে হইলে হানা হালাল অওয়া ফরিবো, হারাম হানা হাইলে এবাদত তো কবুল ন অইবো দে ন অইবো, দোয়া আল্লাহ কবুল গইত্তো নয়। ইমাম শাফিঈ রহমতুল্লাহি আলাইহি, মাজহাবর ইমাম, ইমাম শাফিঈ। ইমাম শাফিঈ রহমতুল্লাহ আলাইহির শাগরিদ ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি। ইবাও মাজহাবর ইমাম। একদিন ইমাম শাফিঈ সাবে ইমাম আহমদ ইবনে হাম্বলরে উস্তাদে ছাত্রর হাছে হবর ফাটাইয়ে, "ও ইমাম আহমদ, এক্কা বেড়াইতে আইস্যো না আঁর ঘরত।" এইল্লা ন হয় ও? শাগরিদ যেন উস্তাদ এন। আঁরা তো আঁরার উস্তাদ অল দিয়েরে চলি যাইরগি দে নাম বেচি বেচিয়েরে। আল্লাহ আঁরার সমস্ত উস্তাদ অলর জীবনর গুনাহ মাফ গরি দোক। যারা এন্তেকাল অইয়ে আল্লাহ বেগ্গুনর রফে দরজাত গরুক। উস্তাদ শাগরিদর আন্তরিকতা, মায়া, মহব্বত পৃথিবীর মধ্যে দৃষ্টান্ত নাই, পৃথিবীর দৃষ্টান্ত নাই। ইমাম শাফিঈ রহমতুল্লাহ আলাইহি উস্তাদ, ছাত্ররে হদ্দে, "ও এক্কা আঁরে চাইতে আইয়ো না।" ছাত্র সাথে সাথে হদ্দে, "হুজুর, আঁই আইয়ির।" ইমাম শাফিঈ রহমতুল্লাহ আলাইহি উস্তাদ, ইমাম আহমদ অইয়ে দে শাগরিদ। শাগরিদ যেহেতু উস্তাদর বাড়িত আইয়ের বুলি হইয়ে, খুশিয়ে দিশাহারা। শাগরিদ অল বেগ্গুন লইয়েরে রাস্তাত নেলি গিয়ে ইমাম শাফিঈ সাব। হনে আইয়ের দে? হদ্দে জমানার ইমাম, ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি, যিবারে জিয়লখানার মইধ্যে দুররা মারি মারিয়েরে শহীদ গরি ফেলাইয়ে দে মুতজিলি বাদশায়, কোরআন ইবারে মখলুক হই ন হইয়েরে, যিবায় মখলুক ফতোয়া দিয়ে ইবার বিরুদ্ধে অবস্থান লইয়ে দে, তৎকালীন সরকার প্রধানে আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহিরে জিয়লখানার ভিতর দুররা মারি মারিয়েরে শহীদ গরি ফেলাইয়ে দে, নাউজুবিল্লাহ। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি উস্তাদর বাড়ির মইধ্যে আইস্যে, হানা ফিনা রেডি। মেহমান আইস্যে তো হানা ফিনা ইন্তেজাম ন গরে না? এডে বিভিন্ন আইটেমর হানা ফিনা দিয়ে। উস্তাদে যেদ্দুর ফাইর্গে শাগরিদর লাই হানা হার। নিয়মত্তু এক্কা বেশ হাইয়ে। নিয়মত্তু উগ্গা মানুষ সাধারণ হদিন হাইবো এক্কান নিয়ম নাই নে? ইয়াত্তু এক্কা টানি হাইয়ে দে। ইমাম শাফিঈ সাবর পরিবারর যারা সদস্য অল আছে ইতারা হদ্দে, "আব্বা, ইন কি শাগরিদ বানাইয়ো? কিল্লতে তাআম, কিল্লতে মানাম, কিল্লতে কালাম, কিল্লতুল ইখতিলাত মাআল আনাম। চাইরগান হাম হম গরিবল্লা ইন এক জাগাত ইতারারে ফরাইয়ো। ইয়া ইবা যে হানা হাইয়ে, এইল্লা হানা হনো দিনদারে হায় নে, এদুগ্গুন হানা, আরো রাইতর হানা, ইবা ফোঁইত্তে উডিবো কেনগরি?" হদ্দে আঁইও চিন্তা গরির দে, আঁর শাগরিদ ইমাম আহমদ এইল্লা ফরিবর্তন অই গেল গই। হদ্দে ইতার কিছু ন হইয়ো, ইবা মেহমান, হষ্ট ফাইবো, ফোঁইত্তে উডনে চাইয়ে না। ওই রুম যিয়ান থাইবল্লা দিয়ে বাদ দে, বদনা ফানিও দিয়ে। ও ফোঁইত্তে উডনে চায়। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি হানা ফিনা শেষ গরি এশারর নমাজ দোয়া ফরি রুমর ভিতরে ঢুইক্কে, ফজরর মইধ্যে ইমাম শাফিঈ সাব যাইয়েরে দেহেদ্দে ফানি যেইল্লা বাদ দি দিয়ে এইল্লা অদে অদে থাকি গিয়ই। নমাজ দোয়া ফরি নাস্তা গইত্তে বইস্যে দে, উস্তাদ তো ছাত্ররে সংশোধন গরিত ফারিবো। যতদিন উস্তাদে ছাত্র অলরে সংশোধন গরিবো, ততদিন পৃথিবীর মইধ্যে নেজাম শৃঙ্খলা ঠিক থাইবো। যেদিন ছাত্র এক হতা মনে গরিবো দে, না, ইন আঁই ন মানি, ইবা তাগুতর দালাল, আঁই হক দে, তুই মরি গেইয়স যে। তোর এলমর বৈধতা প্রমাণর লাই তোর মুরব্বি উস্তাদ ইবার স্বীকৃতি লাগিবো বেডা। তুই হন হক দে? উস্তাদত্তুন অধিকার আছে ছাত্ররে সংশোধন গরিবো। যেতদিন নিয়ম ইবা ঠিক থাইবো, পৃথিবী শৃঙ্খলাত থাইবো। যেদিন এন হইবো ইয়া, মুরব্বি অল, শেখুল হাদিস অল বেচা যাইলে যাইবো দে, ছাত্র অল বেচা ন যাইবো হই উস্কাই দিবো। এদিনত্তুন বিয়াদব তৈরি অইবো দে, আলেম অইতো ন। ইয়ান এনে অনত্তু সহজ লাগদে না? হত বড় স্পর্ধা! হনে হত্তু হইয়ে দে ইয়ান, হন মুরব্বিয়ে হইয়ে দে, হইলে বিশেষ ঘটনার ক্ষেত্রে হইয়ে দে। কি হইয়ে দে? হয়তো শেখুল হাদিস, মুহতামিম অল, মুরব্বি অল, জিন্দেগি যিবা ক্বালা আল্লাহ, ক্বালার রসুলর খেদমতত হাডাই দিয়ে, ইবা বিকৃত অইত ফারিবো দে, হাসতুম হাফতুম ফরত দিতে বিকৃত ন অইবো, ইতে বুঝে দে কি? চিল্লানিয়ান বাদে ইতাত্তু আছে দে কি, ইতে জানিবো দে কি? এই ছোড ছোড ফোয়া অলরে মুরব্বি অলর বিরুদ্ধে লেলাই দে। ইন ইসলাম গরাদ্দে না নুরুস সালাম গরাদ্দে? উস্তাদ হঅ দিবো উস্তাদ। হযরত আলীয়ে হদ্দে হাডিও ফেলাইত ফারিবো, বেচিও ফেলাইত ফারিবো। এই মান মানসিকতা তাইলে ইবা ছাত্র, আর নইলে ছাত্র নামর কলঙ্ক। ইমাম শাফি সাহেবে সংশোধন গরের। কি হদ্দে? ও ইমাম আহমদ, তুঁই পরিবর্তন কা অই গেলা গই? এদুন হানা কেনে খাইলা, খাইয়ো খাইয়ো ফোঁইত্তে কেন উডো? যেমন উস্তাদ তেমন শাগরিদ। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি জোয়াব দের, হুজুর, আঁত্তুন উডা ফইত্তো দে হঁত্তে, ঘুম গেলে না? আঁই অনর বাড়ির হানা হাইবল্লা যেঁত্তে বইস্যি, বেশ হাইয়ি দে কিয়ল্লা হইত ফারন নি? আঁই যেঁত্তে হানা সামনে লইয়েরে বইস্যি, হানা ইন এমন পিওর হালাল হানা আছিল দে। আঁই দেইদ্দে এক কিসিম উগ্গা আল্লার পক্ষত্তুন নুরানিয়তর ঝলক হানা ইনত ফরিগিয়ে। খিয়াল গইল্লাম দে এক সাপ্তা ন হাইয়ে রইলো, আজিয়া এক্কা বেশ হাই। এই হালাল হানার বরকতে আঁর কি লাভ অইয়ে চঅনিয়া। আঁই উগ্গা আয়াত লইয়েরে দীর্ঘদিন গবেষণা গরির, এই আয়াত ইবাত্তুন কি মসলা বাইর অইবো দে, আঁত্তুন বুঝত ন আইয়ের, মাথার মইধ্যে ন ধরের। আঁই হালিয়া অনর হানা ইন হঅনর ফরে এই উগ্গা আয়াত ইবা লই ফুরা রাইত্যা গবেষণা গরি অনেক মসলা উম্মতল্লাই বাইর গইত্তে সক্ষম অইয়ি। সুবহানাল্লাহ। علم و حکمت زاید از لقمه حلال، عشق و رقت زاید از لقمه حلال، هر پلیدی پیش ما رسوا شود، خوک سگ را شکر و حلوا شود. چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام، مرد ایماندار باشی والسلام. এতল্লাই হানা যদি হালাল অয়, এলমত বরকত অইবো। হানা যদি হালাল অয় দে অয়, অন্তরর মইধ্যে আল্লার এশক মারেফতে জাগা লইবো। হানা যদি হালাল অইয়ে দে অয়, এবাদত হম গইল্লেও যিন গরের ইন আল্লার হাঁছে কবুল অইবো। হানা যদি হালাল অইয়ে দে অয়, জমিনত বইয়েরে আত তুলতে দেরি অইবো দে, আরশে আজিমত ফোঁইছতে দেরি ন অইবো। হালাল হানা হঅ। ইয়ান সুজা হতা নয়। যুন ফুরা জিন্দেগি ভর হনো গুনাহ নাই, নিষ্পাপ, ইতারারে আল্লাহ হদ্দে, كلوا من الطيبات, হে রসুলগণ, হালাল খাও, واعملوا صالحا, তারফরে ভালা আমল গরো। আমলর হতা ফরে লই যাই, হালাল হানারে আগে আইন্যে দে কিয়ল্লাই? আমল আল্লার হাঁছে গ্রহণযোগ্য অইবল্লাই, অথবা আমলর উঅর মুদাওয়ামত, অটল থাইবল্লাই শর্ত অইয়ে দে হানা হালাল অওয়া ফরিবো। হানা কি অওয়া ফরিবো? হতা হারাম বলি আটকি যারগই নাকি? এই, হারাম বলি আটকি যারগই না? সুদ হাদ্দে হারাম, গলাত বাইজ্জে না? তই কেনে ইতে হাইলে? ইয়া, হালাল শব্দ ইবা উচ্চারণ গরা আছে? হঅ না। হালাল। উগ্গুয়ার লগে বাইজ্জে না? হইছ না? ন বাজে বলি বাইজ্জে না? হালাল। বাইজ্জে না? ন বাজে। হতা হালাল ভাবে উপার্জন গরো, হালাল হানা হাইয়েরে এবাদত গরো, হালাল হানা হাইয়েরে জীবন যাপন গরো। দুয়া উট যেন হালাল উচ্চারণত ন বাজে, দুনিয়াত ন বাজাইবো, কবরত ন বাজাইবো, হাশরত ন বাজাইবো। হারাম। ইন আঁই অনরারে হালাল হারে হয়, হারাম হারে হয়, উসুলুশ শাফি নুরুল লেইক্কে দে ইন আঁই বুঝাইত থাকিম না? ইবা বুঝাইত থাকিম না নে? হারাম উচ্চারণ গরা আছে? বাইজ্জে না? হদে এডে লাগেদ্দে না, ফারামর গুরান নান for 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 বেশি অই যারগই। হদ্দে বাজি ইতে কি ফেইয়্যে, হনো স্বর্ণর ডেক ফেইয়্যে না, হদ্দে ন, সুদ হাদ্দে। এনে for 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 for, ইন্দি বাজাগা, ইন্দি মার্কেট, ইন্দি ইয়ে ফলানা বেগগিন লই ফেলাইয়্যে। আতিক্কা এদ্দিন একজনে হদ্দে আঁরে 5000 টিঁয়া দিছি না, তোর ঋণ, হদ্দে ইন এক্কু অসুখে বেগগিন গেইয়্যই। বরকত নাই দে। এতাল্লাই হারাম শব্দ ইবা উচ্চারণ গইত্যে যেন দুয়া ঠোঁট উগ্গুয়ার লগে উগ্গুয়া বাজি যাগই, হারাম। দুনিয়ার মইধ্যে বাহবা ফাইবা, পোস্টারর মইধ্যে নাম ফাইবা, দানবীর ফাইবা। দুনিয়াইত শেষ অবস্থাত আল্লায় বাজাই ফেলাইবো, আঁর কথা নয়। আল্লার পয়গম্বরে ফরমাদ্দে, "إن الربا وإن كثر فإن عاقبته تصير إلى قل।" শেষ আঞ্জাম যাইয়েরে জিরো অই যাইবাগই। হারাম শব্দ উচ্চারণ গইত্যে যেন বাজি যাগই। দুনিয়াইত বাজাই ফেলাইবো, কবরত বাজি যাইবান গই, হাশরত বাজি চিরস্থায়ী জাহান্নামত যা ফরিবো, নাউজুবিল্লাহ। এতাল্লাই হালাল হঅ, হারামত্তুন বাঁচো। হালাল হাইয়েরে হারামত্তুন বাঁচিত ফাইল্লে এবাদতর মজা আইবো। নমাজ দুই রাহাত ফইল্লেও মজা লাগিবো। আর যদি হারাম হাই হাইয়েরে কোয়াল গা গরি ফেলাইলেও এবাদতর মজা এবং তৃপ্তি হয় দে ইয়ান হনোদিন অনুভব অইতো নয়। আল্লায় আঁরা বেগ্গুনরে হালাল ভাবে উপার্জন গরি হালাল হাইবার তৌফিক দান গরুক এবং সাথে নেক আমল গরি হায়াত হাডাইবার তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. ও এক্কান এলান ফুনো, আগামী নভেম্বরর 16 তারিখ শনিবার অনরার দোহাজারী মাদ্রাসার বার্ষিক সভা, বেগ্গুনর হাছে দাওয়াত 5000 এবং মাগরিবর ফরে।